హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈ వీడియోలో కజాఫా మల్టీ ఫంక్షనల్ జ్యూసర్ మీతో షేర్ చేసుకుంటున్నాను. వీడియోలోకి వెళ్ళే ముందు ఛానల్ని ఎవరైనా ఫస్ట్ టైం చూస్తుంటే సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియో ఎవరికైనా యూజ్ అవుతుందనుకుంటే షేర్ చేయండి ఫ్రెండ్స్. ఈ కజాఫా మల్టీ ఫంక్షనల్ జ్యూసర్ చాలా బాగా పనిచేస్తుంది, అలాగే ఉపయోగపడుతుంది కూడా. ఇలాంటి ప్రోడక్ట్ ఒక్కటి వంటగదిలో ఉంటే చాలు, చాలా పనులు త్వరగా అయిపోతాయి. ఈ ప్రోడక్ట్ని నేను 4 months యూస్ చేసిన తర్వాతే మీతో షేర్ చేసుకుంటున్నాను. ఈ ప్రోడక్ట్ కాస్ట్ వచ్చేసి 1095. దీన్ని నేను డీమార్ట్ స్టోర్లో తీసుకున్నాను. ఈ జ్యూసర్కి మెయిన్ బాడీ ఇదే. దీనికి వైర్ అటాచ్మెంట్ ఉంటుంది. ఈ వైర్ మనకు 1 మీటర్ వరకు ఉంది. అలాగే దీనిలో మనకు ఆన్ ఆఫ్ బటన్స్ అంటూ ఏమీ లేవు. అలాగే ఇందులో మనకు 2 జార్స్ ఇచ్చారు. ఈ బ్లేడ్స్ కూడా చాలా పర్ఫెక్ట్గా ఉన్నాయి. ఆ బ్లేడ్స్ ఏంటో ఒకసారి చూద్దాం. బ్లేడ్స్ వచ్చేసి ఇవే ఫ్రెండ్స్. ఒకటి వచ్చేసి స్మూతీస్ ప్రిపేర్ చేసుకోవడానికి, ఇంకోటి చిన్న చిన్న మసాలా పౌడర్స్ గ్రైండ్ చేసుకోవడానికి. అలాగే ఇవి వచ్చేసి 2 cups, హై కప్ అలాగే లో కప్. పెద్ద కప్లో మనం స్మూతీస్, జ్యూసెస్ అట్లాంటివి ప్రిపేర్ చేసుకోవచ్చు. చిన్న కప్లో మసాలా పౌడర్స్, అల్లం వెల్లుల్లి పేస్ట్ అలాంటివి ప్రిపేర్ చేసుకోవచ్చు. అలాగే ఇందులో మనం ఏమేమి ప్రిపేర్ చేసుకోవచ్చో మనకు బాక్స్ మీద క్లియర్గా ఇచ్చారు. ఒకసారి చెక్ చేద్దాం. ఇందులో ఏమేమి ప్రిపేర్ చేసుకోవచ్చో ఇక్కడ చాలా క్లియర్గా ఇచ్చారు. ఈ జార్స్ని ఉపయోగించి ఇందులో మనం మసాలా పౌడర్, స్మూతీస్, జ్యూసెస్ అలాగే చికెన్ లేదా మటన్ని ఇలా కీమా లాగా ప్రిపేర్ చేసుకోవచ్చు. అలాగే ఇందులో పెద్ద కప్లో వచ్చేసి స్మూతీస్ ప్రిపేర్ చేసుకోవచ్చు. చిన్న కప్ని ఉపయోగించి మసాలా పౌడర్స్ లాంటివి గ్రైండ్ చేసుకోవచ్చు. అలాగే డ్రై ఫ్రూట్స్ని కూడా చిన్న చిన్న పీసెస్ లాగా కట్ చేసుకోవడానికి ఉపయోగించుకోవచ్చు. అలాగే ఇందులో మనకు చిన్న కప్ ఎంత క్వాంటిటీ, అలాగే హై కప్లో ఎంత క్వాంటిటీ ప్రిపేర్ చేసుకోవాలనేది కూడా క్లియర్గా ఉంది. అలాగే ఈ జ్యూసర్ని ఉపయోగించి ఇందులో మనం ఏమేమి చేసుకోవాలో కింద కూడా చాలా క్లియర్గా ఇచ్చారు. ఇందులో గ్రైండింగ్, మిక్సింగ్, బ్లెండింగ్, స్మూతీస్ అలాగే ఐస్ కూడా క్రష్ చేసుకోవచ్చు. ఫైనల్గా మన కజాఫా మల్టీ ఫంక్షనల్ ప్రోడక్ట్ అయితే ఇది ఫ్రెండ్స్, చాలా బాగా పనిచేస్తుంది. జ్యూసర్కి ఉన్న పిన్స్ అనేవి నాబ్స్లో కరెక్ట్గా కూర్చోబెట్టి రొటేట్ చేస్తే మనకు జ్యూసర్ అనేది కరెక్ట్గా ఫిట్ అవుతుంది. లేకపోతే ఇది కరెక్ట్గా ఫిట్ అవ్వకపోతే మనకు జ్యూసర్ అనేది పనిచేయదు. ఓకే ఫ్రెండ్స్, మరి చూసారు కదా, ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చినట్లయితే లైక్ చేయండి. ఎవరికైనా యూజ్ అవుతుంది అనుకుంటే షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.